ยินดีเน่อ เจ้า ก็เฮาจะคิดเปอร์เซ็นต์นี่นะ 100% นี่ คนตี้ตื่นตี 3 เนี่ย มีประมาณ 40% เนาะ เออ 40% ก็เหลือแถม 60% ก็คือคนจะตื่นราวๆ เนี่ย ประมาณตี 5 เพราะบางทีตื่นตี 3 ก็ฟังเข้ารายการเหียหน้อย ฟังแล้วก็หลับละกั๋นเหีย ตื่นมาเปิดสายละ แต่ตี้เฮาจะฟังกั๋นเต็มตี้กั๋นเนี่ย ช่วงประมาณตี 5 เถิง 7 โมงเนี่ยนะ จะหลับก็บ่จ้างจะหลับแล้วหรอก บางทีเฮา โอ้ วันนี้ได้ยินเสียงละ ท่านพระครู ท่านอาจ๋ารย์เข้าละ ฟังไปฟังไปหลับไป ตี้จะมาตั้งใจ๋ฟังเป๋นแต๊เป๋นว่าก็ประมาณช่วงเวลาเนี่ย เจริญปอน กราบไหว้สาเจ้า จากตางใด จากล่องกวางแป้เจ้า อ๋อ ล่องกวางเมืองแป้เนาะ เจ้า มีควันมีหยังก่อ ตางเมืองแป้ ควันไฟหยังนักก่อ มีแต่บ่ปอมีนักเจ้า ปอนักปอหลายเนาะ เจ้า โอ้ ก๋านเจียงใหม่ได้ตี้นึ่งของโลก เจ้า แต่พอมาตางปู๊นนี่แต่นักแต๊ละเจ้า อ๋อ เจียงใหม่ละปูนนี่นะ ตางภาคกลางเปิ้นแต๊เปิ้นก็บ่ใจ้มี ฟ้าเปิ้นเปล่งหมดอะ เจ้า มาค่อนอยู่ตางเหนือนะ ตอนในทีวีนี่จะมีลำปางเจียงใหม่นี่นักกว่าเปิ้นละเจ้า นะ ยินดีเน่อ สาธุ เจ้า ตางนั้นเพชรบูรณ์ พิษณุโลกลงไป นครสวรรค์ลงไปแล้วอี้นะ เปิ้นบ่มีนักเนาะ ยิ่งลงไปตางใต้ซ้ำฮ้าย ฟ้าเปล่งเลย ต่างกั๋นโดยสิ้นเชิง ตางเหนือเฮานี่มันปกคลุมอยู่เนี่ยกะ ตึงเมื่อวันเมื่อคืนเนี่ย ลักษณะอย่างเงี้ย แต่ว่านี่ โอ้ ไปตี้ไหนมันแสบปากแสบดังหมด เออ แสบต๋าหมด ควันไฟ คือควันตี้มันอยู่บนฟ้านั่นแหละ มันลดลงมาแล้วมันบวกกับควันตี้เฮาเผาขี้โค เผาหยัง เผาป่าอย่างเงี้ย บ้านเฮาหางดเผากะ